మిత్రులందరికీ నమస్కారం. నేను మీ పుష్పాని. ఈరోజు మనము శ్రీ కుబేర మంత్రము మరియు శ్రీ లక్ష్మీ కుబేర మంత్రము చూద్దాము. శ్రీ కుబేర మంత్రము. ఓం యక్షాయ కుబేరాయ వైశ్రవణాయ ధనధాన్య దీప్తాయే ధనధాన్య సమృద్ధిం దేహి దాపయ స్వాహా. ఓం యక్షాయ కుబేరాయ వైశ్రవణాయ ధనధాన్య దీప్తాయే ధనధాన్య సమృద్ధిం దేహి దాపయ స్వాహా. ఓం యక్షాయ కుబేరాయ వైశ్రవణాయ ధనధాన్య దీప్తాయే ధనధాన్య సమృద్ధిం దేహి దాపయ స్వాహా. శ్రీ లక్ష్మీ కుబేర మంత్రము. ఓం ధనాద సౌభాగ్య లక్ష్మీ కుబేర వైశ్రవణాయ మమ కార్య సిద్ధిం కురు స్వాహా. ఓం ధనాద సౌభాగ్య లక్ష్మీ కుబేర వైశ్రవణాయ మమ కార్య సిద్ధిం కురు స్వాహా. ఓం ధనాద సౌభాగ్య లక్ష్మీ కుబేర వైశ్రవణాయ మమ కార్య సిద్ధిం కురు స్వాహా. మిత్రులందరికీ ధన్యవాదములు.